ขันธ์นี้ในขนมเวียสบันคล้ายชิกาเปิดจ้าส้มจะเรียนสัวจ้าไอ้นี่ว่าจะเรียนสัวไปขันธ์รีไปรุกไปกระชนไปรุกจ้าสัตตาจิตเจริญกลางขันธ์รีแต่ขนมขนมจิตตบล็อกพบสัปดาห์เจริญรีแต่ขนมบ่าบ่าบรอบรอมาขันนี้สูตรเฟกาเนี่ยบรรลักษ์ที่นักบ้านนั่งให้บ้างเอาคนเอาคนเชยสมาคณีมาให้มุ่งเชียนโจนดอกกาบัญชีสมัติเพียบหนึ่งเต็มกระสอบได้ชี้แจงเลยครูนายทานหนึ่งคลายแต่จีเชิงไอ้รูปในขนมสับปะรดติบุญนี่อนุญาตเอาไปกับจนไปคันรีตั้งผมวยรูปบานจุบฤทธิ์จูนำปีชมุ่งนั่งอาศัยทานตลอดตุสนิกจนรบายเยอะมาสมเชิงชมวัดชมุ่งสถิโมปีไข่กระปูดเนี่ยกระปูดเนี่ยกระเปิดบ้างสมเชิงខ្ញុំបាទឈ្មោះសារ៉ានមកពីខេត្តតាកែវសារ៉ានមកពីខាងខេត្តតាកែវខ្ញុំបាទឈ្មោះរ៉ាដាមកពីខេត្តកណ្ដាលរ៉ាដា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 អាមេបចាប់កប៉ាល់ហោះចាប់អីហ៎នេះខ្ញុំឈ្មោះអានីមកពីខេត្តតាកែវចា៎អានីឌុំចាត់បាទខ្ញុំឈ្មោះអាពីនមកពីខេត្តកណ្ដាលគេឈ្មោះអីពីនអាពីនអាពីនអាពីននឹងស្គុនណាអាពីនអាពីនពីនណាអូស្រីពីនស្មានតាពីននឹងស្គុនបាទសុំទោសបាទបាទនាងខ្ញុំឈ្មោះចរិយាមកពីកំពង់ស្ពឺចរិយាចរិយាកំពង់ស្ពឺចើអូយសុំហ៎អូហេរ៉ូសុំហ៎ចើចរិយាហ្នឹងហើយអត់យូរច្រើនណាស់2ខែទៀតទៅហើយមើលទៅបាទឃើញសមាមយើងនេះបែរអាចទៅច្រើនណាស់សមាមសមាមចើគាត់ទៀតចំងទៅដល់ចាអូយគាត់លើសំឡេងហ្នឹងអត់ទេសំឡេងរបស់ Hero បើសិនជាខ្លាចជានារីចឹងមែនណាសំឡេងស៊ីនហ្មងអត់ស៊ីនតាកទាញកដាប់ជើងគួរចង់ធាក់ហ្មងបាទអូយខ្មាស់គេខ្លាំងណាស់មិនរួមអាជីពយើងនៅយូរយើងដឹងចិត្តគ្នាខ្ញុំសំនឹងអីគាត់សំនឹងអីថ្មីមាត់ចម្រុងក៏មិនណយដែរបាទគឺថាពេញផ្ទៃស្បែកជើងកែងតែម្ដងបាទស្បែកជើងខែអាចកាំជាប់បាទអរគុណអរគុណបាទសូមជ័យបាទអរគុណណាស់ដោយសារតែពេលវេលាយើងក៏មិនមានច្រើនដែរអញ្ចឹងធម្មតាជាការចូលរួមចំណែកនៅក្នុងសង្គមមួយក្នុងនាមយើងជាពលរដ្ឋមួយរូបដែលរស់នៅក្នុងសង្គមយើងតែងតែទោះបីតិចក្តីច្រើនក្តីយើងតែងតែធ្វើការចែករំលែកតាមរយៈការជួយគ្នាជាកម្លាំងកាយកម្លាំងចិត្តហើយពេលខ្លះយើងមានជាមតិយោបល់ដើម្បីស្ថាបនានៅផ្នែកកំណត់ក៏ដូចជាកំណត់ល្អល្អដើម្បីកែតម្រូវនៅរាល់ចំណុចខ្វះខាតអញ្ចឹងតាកតងទៅនឹងបញ្ហានេះពេលបច្ចុប្បន្នយើងក៏លើកឃើញថាគ្រោះថ្នាក់ចរាចរណ៍គឺតែងតែកើតមានឡើងពីមួយថ្ងៃទៅមួយថ្ងៃគ្រប់ពេលវេលានិងគ្រប់ទីកន្លែងជាកត្តាដែលធ្វើឲ្យរដ្ឋាភិបាលទាំងមូលលោកមានការព្រួយបារម្ភនិងយកចិត្តទុកដាក់អញ្ចឹងក្នុងនាមយើងជាពលរដ្ឋមួយរូបក្នុងការបើកបរតើធ្វើយ៉ាងណាដើម្បីឲ្យទទួលបាននូវសុខសវត្ថិភាពហើយកត្តាគ្រោះថ្នាក់ចរាចរណ៍នេះកើតឡើងពីបញ្ហាអ្វីខ្លះតាមការយល់ឃើញរបស់បងប្អូនទាំងអស់គ្នាបាទសូមជើញសូមជើញកញ្ញាចារ្យាបាទសូមជើញចារ្យាបាទសូមជើញបាទអាយ៉ាតាសូមជើញបាទអូលោកតាសូមជើញបាទអឺចំណាយខ្ញុំក្នុងនាមជាពលរដ្ឋម្នាក់គឺនៅពេលដែលយើងជិះម៉ូតូត្រូវពាក់មួកសុវត្ថិភាពហើយនឹងគ្រប់ច្បាប់ចរាចរណ៍ឲ្យបានគ្រប់ពេលវេលាបាទអរគុណច្រើនបាទខ្លីនៃជាសារវ័នបាទសម្រាប់នាងខ្ញុំដើម្បីការពារកុំឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍ពេលជិះម៉ូតូត្រូវពាក់មួកការពារពេលជិះរថយន្តត្រូវដាក់ខ្សែក្រវ៉ាត់បន្តទៀតពេលជិះកង់កុំកាន់ដៃគ្នាចាបានគ្រប់មុខចឹងល្អចាពេលជិះកង់កុំអីគេបាទកង់អីគេសុំម្ដងទៀតស្រាប់សុំម្ដងទៀតអត់ទាន់បាទពេលជិះកង់កុំកាន់ដៃគ្នាតាមជួរអូចំណុចលក្ខណៈសម្រាប់សិស្សានុសិស្សបាទចាជិះកង់ឲ្យ5ជួរនឹងចប់ហើយបាទអរគុណបាទណែនមកផ្លូវនឹងបាទសូមជើញបាទចានេះខ្ញុំក៏ខុសពីគាត់ដែរខ្ញុំសង្ឃឹមថាយើងជិះតាមផ្លូវទៅគ្រប់គ្នាទៅវិញទៅមកចេះយកជល់គ្នាទៅវិញទៅមកបាទហើយពាក់មួកម៉ូតូដាក់កញ្ចក់បាទអរគុណពាក់មួកឲ្យម៉ូតូហើយដាក់កញ្ចក់ផងមនុស្សមិនពាក់ទេដើម្បីកុំឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍យើងមិនត្រូវខ្សែភ្លើងស្រវឹងអូខេបាទបងបើស្រវឹងសូមកុំបើកបងបាទអរគុណច្រើនបាទបន្តជូនទៀតបាទអូខេបន្តទៀតបាទសម្រាប់ខ្ញុំដើម្បីឲ្យធ្វើដំណើរមានសមត្ថភាពអ្នកជិះម៉ូតូទី1ត្រូវពាក់មួកសុវត្ថិភាពនិងគោរពច្បាប់ចរាចរណ៍ជាពិសេសនោះគឺពេលយើងមើលមានម៉ូតូយើងត្រូវមានលក្ខណៈគ្រប់គ្រាន់ដូចជាភ្លើងសញ្ញោសញ្ញោ stop អាចដែរលក្ខណៈធ្វើខាប់ជាអាចលក់អាចមុខអាចឆក់បាត់ដែរបាទបោឡានត្រូវពាក់ខ្សែក្រវ៉ាត់ឲ្យបានត្រឹមត្រូវជាពិសេសគឺកុំពិសាគ្រឿងស្រវឹងបាទអរគុណច្រើនបាទបេក្ខជនចុងក្រោយ
ដើម្បីកុំឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍សូមស្ដាយឯងមកភ្នែកយើវិញមកនឹងងសុតត្មងមកដាក់មកបាទតោះតោះសូមជ័យអឺសូមបងប្អូនទាំងអស់គ្នាគ្រប់នៅច្បាប់ចរាចរណ៍ចរាចរណ៍តែច្បាប់ចរាចរណ៍វិញតោះទៀតច្បាប់ចរាចរណ៍បាទសូមកែតម្រូវបន្តិចបាទបាទអុយអីពេកហ្នឹងណាហើយសូមបងប្អូនពេលដែលបើកម៉ូតូឬក៏បើកឡានហ្នឹងសូមកុំបំពានទៅលើផ្លូវអត្តភិបអ្នកដតីបាទបាទដូចជាយើងបើកទូកអីបាទបើកអូបួរអីបាទជាគ្នាទៅកុំឲ្យបុកគ្នាចាអរគុណទាំង5អ្នកថយក្រោយចាសូមបេក្ខជនជីទូកដើម្បីកុំឲ្យបុកគ្នាជាគ្នាទៅអត់មានអីច្រើនទេគឺផឹងផឹងយ៉ាងហ្មងអត់តប៉ែជាមួយច្រើនបាទ No no គឺថាជីទូកដើម្បីកុំឲ្យបុកគ្នាជាគ្នាទៅអរគុណចូលរួមទស្សនាទាំងអស់គ្នាឥឡូវនេះខ្ញុំចាឥឡូវអូម៉ាជីហើយជាចៃដននេះវាវត់លັບចាក់មួយមើងអីចាពីគ្រប់នេះចាប់ដាក់មើងអឺហើយយើងមានមើលឃើញណាហើយទូកយើងទៅស្រាប់វត់លັບចាក់ហើយយើងចង់ជិះតែពីនោះមកហ៎អូនៅមិនដឹងហ្នឹងមានរហូតចោះទូចាប់ហើយខ្សែជីវិតនេះត្រូវចឹងគឺផឹងផឹងចឹងហ្មងអរគុណតែពេលមនុស្សគាត់ឆ្លាតគឺគាត់ប្រែប្រួលតាមចាំឡើងចម្រងឯងកាត់មិនបើអានេះវាន់លាប់ចាក់កំពុងវិលចឹងហ៎មើលអានោះមកដល់ក៏បុកអត់ទេហេរ៉ូលោតក៏មិនអាចសវត្ថភាពទេណាមិនអញ្ចឹងលោតចំលាប់ចាក់មិនដឹងអាចលោតទៅអាចចំលាប់ចាក់កំពុងវិលមែនហ្នឹងហើយចាអរគុណដែលលើកសុំបញ្ចប់បញ្ហាត្រឹមហ្នឹងបាទត្រឹមចរាចរណ៍ហ្នឹងប៉ុន្តែជួយដល់ការប្រឡងបញ្ចេញសវត្ថភាពវិញម្ដងដល់ពេលនេះរៀងនេះមុខនេះអូព្រៀបសវត្ថងើណូតើទៀតខ្ញុំទៀយមិនដែរនេះខ្ញុំក៏ថាបងប្រុសហងឧត្តមនេះហើយនឹងឆែវរយុទ្ធហេគ្មានទេឲ្យតែមួយអត់ទេចង់បាន2ត្រូវតែមួយតែមួយឯងយកតែមួយឯងសម្រាប់ចិត្តបងប្រុសឆែវរយុទ្ធអូខេលោកចម្រុងវណ្ណសៈអូខេតោះឥឡូវសូមឲ្យគាត់ប្រេនឹងខេមរៈស្រីមូនអត់ទេមើលឲ្យយល់ចេញស្រីមូននេះវាហៅកន្លែងស្រីមូនអត់ឃើញមកស្ទាយវាខុសគ្នាហេស្ទាយខុសគ្នាតោះបានទេតោះបាត់អីនេះបាត់កាត់ទៅបាទមកនៅឆ្លោះគ្នាហ្នឹងឡើយចាំបាត់អីហើយខ្ញុំតែកន្លែងធំអត់បានពិបាកប៉ាល់វិញហ្នឹងឡើយបាទបាត់អីដែរលោកសេរីមុនបាទបាទជីវិតអ្នកចម្រៀងជីវិតអ្នកចម្រៀងសំភ្លេងហ៎បាទភ្លេងបាច់ភ្លេងបាច់ភ្លេងអូបាច់ភ្លេងទៀតបាច់ភ្លេងគាត់ដំបងបាទ1 2 3ពេលថ្ងៃរៀបលិចថ្មិចចោលោកាគ្រប់បឹងសើកោហរកសំបុកនំចិត្តរលឹកនឹកពុកម៉ែស្រីស្រុកពេលថ្មនេះគង់សំគុករងចាំជួបមុខបុតភ្ងីដីក្រុងដីថ្មីចិត្តមុំីចង់ល្បីឈ្មោះចិត្តមុតមួយចង់មានឈ្មោះជាតារាលំបាក់លំមិនអត់ត្រមិនវាចាបំនងសោងវាស្នើមិត្តស្ដីថាលោកលើយមុនឃ្លាតពីផ្ទៀងមិត្តស្ដីថាស្ទើរក្រំទ្រូងជីវិតសិល្បៈមិនទៀងទាត់ឈឺចាប់ក្នុងទ្រូងមិនស្បើយមិនល្បាញមិនល្បីមិនត្រឡប់វិលវៃឡើយរត់ថ្ងៃគេយំឥតឡើយទៅពេលណាឡើយជប់ជោគល្អបាទអរគុណច្រើនសុខណាស់បាទលោកលក្ខណៈចង្ការប្រេកពីធម្មជាតិលើលក្ខណៈចពុបជើងដួលបានប្រេកបាទធម្មជាតិបងធម្មជាតិបាទតែបើខ្ញុំយល់ដួលម៉ូតូច្រើនជាងបាទបាទអរគុណបាទសូមបន្តចូលបេក្ខជនជាបន្តទៀតកាយវាសនាឆៃវរយុទ្ធមាសលីបាទសូមឆ្លើយឆ្លើយតាតាតាសូមជើញចាតា
អត់ដឹងណាគេបងឲ្យឡើងមកជ្រៀងអត់ដឹងខ្លួនឯងណាគេឥឡូវបတ်ចម្រៀងអ្វីដែរបាទគេលោកអត់ចាំចំណងជើងឬក៏អត់ចាំណែឈ្មោះតារាចម្រៀងបាទអូអូចាំលក្ខណៈដូចល្ងោហ្នឹងចៃអេធ្លាក់លពុយហ្នឹងបងឯងល្មោះតាមគេនៅចិត្តឯខ្លាចបាទតោះបាទបတ်អីដែរបាទបတ်បោះសែមសែមបាទអូលោកសែមអូខេបတ်អីដែរដកដង្ហើមដើម្បីស្រឡាញ់អូនដកដង្ហើមដើម្បីស្រឡាញ់អូនសំភ្លេងទេបាទអូនខ្ជិបដង្ហើមចោលចាអត់សំភ្លេងទេតោះ1ពើមភ្លេងលេងអត់អន់2 3 អូនដឹងទេថាអូនគឺជាអ្វីគឺជាមនុស្សដែលបងស្រឡាញ់ហើយស្រឡាញ់បំផុតនៅក្នុងមួយជីវិតបងសង្ឃឹមអូនជួយថែដង្ហើមស្នេហ៍បងប្រាប់អោយហើយថ្ងៃក្រោយហាមអូនបដូរចិត្តព្រោះជីវិតបងផ្ញើទុកនឹងស្រីបើគ្មានអូនជីវិតក៏គ្មាននៃច្បាស់រិញរៃរស់រងចាំថ្ងៃស្លាប់មិនចង់លឺពីងថាបាយក៏មិនចង់ឃ្លាតចេញពីស្រីមិនឲ្យខ្វល់អ្នកដតីខ្វល់តែបងម្នាក់បានហើយទោះអ្នកណាមិនឲ្យអូនគិតឡើយព្រោះមិនចង់ឲ្យអូនភ្លេចរូបបងដឹងត្រឹមថាមនុស្សម្នាក់នេះមិនអាចគ្មានអូនបានទេដឹងត្រឹមចង់ឲ្យអូនក្បែរហើយថែបងលូថ្ងៃសូនស្ដាប់បេះដូងកំពុងប្រើពីងប្រាប់ទៅស្ងួនដកដង្ហើមដើមបេះស្រឡាញ់អូនបាទស្រឡាញ់អូនតទៀតបាទចែកមាត់មកគេឡាកូនដង្ហើមនេះដាក់អូជិះអាយនេះអាយដូចធ្លាប់ឃើញពីណាពាក់វាជួយគ្រូហ្នឹងអានគុណកូឡាអឺសៃហាទីមុនណាអត់ទេមកឯងមកទីមុនណានីកូនីកូសក់នេះសក់នីកូនេះខ្ញុំគាត់ថានីកូឡាសាកូស៊ីឈ្មោះឈ្មោះឈ្មោះមកចង់មកតោនកន្លះហើយអឺបងឆនសវណ្ណរាជឆនសវណ្ណរាជបាត់អីដែរលោកឆនសវណ្ណរាជបាទបេះដូងតាមបេះដូងបេះដូងតាមបេះដូងសេះដាច់យោសេះតាមតោះអត្តន័យបងប្រជាបល័យតោះភ្លេងឬក៏មិនបាច់មិនបាច់ទៀតមិនបាច់ទៀតមិនបាច់ទៀតមិនបាច់អូអ្នកភ្លេងហើយស្រាប់ភ្លេងថាមិនបាច់ទៀតព្រោះភ្លេងចាប់អត់ទាន់អត់ចេះមកភ្លេងលក្ខណៈគាត់ចាប់លក្ខណៈភ្លេងអត់ចេះឆ្លើយពីក្រោយមកថាមិនបាច់តែម្ដងគាត់ត្រៀមណោតមិនទាន់ថ្ងៃនេះសាហាវអូយលោកអត់សនចិត្តទៅថាជិះលោកឈប់ស្វាន់រៀតមកមុខទីមកបាទបាទលោកឈនមិនថ្ងៃហ្នឹងបែបអត់ស្រោមជើងទៀតឈនស្វាន់រៀតបាទអត់ទេស្រោមជើងរៀងខ្លីទៅក្នុងអូគេពាក់មកកណាត់ស្វែកជើងស្រោមជើងវិលក្លៀកអូហ្នឹងហើយមើលលីអូដែរហើយបងហេគេតែមានច្រើនស្ថានអញ្ចឹងតើតើតើ1 2 3ពេលវេលាឲ្យយើងឃ្លាតគ្នាយូរហើយអូស្នេហ៍អើយអ្នកមានឥទ្ធិពលខ្លាំងម្លឹងគៀបម៉េះបេងដូងពីររត់មកជួបគ្នាជួបនៅទីនិងចិត្តនិងស្ទើរមិនជឿខ្លួនឯងចង់អោបអូនរងងប់ចិត្តកំពុងនឹករាល់យប់ព្រឹកបងនឹកអូនណាមៀងមេឬចង់វឹងបេងដូងបងទេលោតញាប់នឹងស្នេហ៍ពិតទេបងមិនមែនយល់សពចង់ផ្ដើមស្នេហ៍ថ្មីក្នុងបេងដូងចឹងជួបគ្នាលើកនិងលែងបែកទៀតហើយអរគុណច្រើនអរគុណអរគុណច្រើនបាទអរគុណអូនពីសុខសភាតារាជំនាញដិតកាលដេកយត់ហើយតោះខ្ញុំថាអញ្ចឹងវិញពុះតាមត្រេបើគាត់គឺអញ្ចឹងសេហាខ្ញុំចូលចិត្តបတ်ចម្រៀងអតីតកាលតែខ្ញុំជឿបတ်សម័យចានេះខ្ញុំក៏ថាតារាជំនាញសុខពិសីខ្ញុំវាសុខសភា
ไอ้เธอมากระนัดได้เธอเกิดจูจัดเป็นเกิดชี้เชื่อว่าสมัยเดียวไปสเพียพี่อะไรกิปุ่ยไอ้มีต่อบัดได้ไหมบ้านมีเนี่ยโยชัดอดมีเนี่ยโยชัดเต้เมียเนี่ยโยชัดบ้านปนังโยบ้านนี่จ้ะบ้านนี่บ้านนี่อดเลยเรียนยมอดไอ้โยชัดบ้านนี่คือคนเรียนด่านยักษ์ปีบ้านโยชัดเต้บ้านจ้ะบัดได้ไหมให้บ้านให้บ้านอ๋อมีเนี่ยโยชัดมีเนี่ยโยชัดบ้านเพลงยังจะเพลงไหมบัดเพลงมีเนี่ยก็ไปยกมาทำบัดเล่นมวยปีใบអូនទុំម្នាក់ឯងតើអើយថ្លែងយ៉ាងណាបើមិនខាត់ទៀតស្នេហាខំគ្រួសារដែលត្រូវដងស្រីចង់ណែនដើមទ្រូងក្នុងបេះដូងបញ្ហាច្រើនក្រៃបងមិនយល់ចិនស្រីបំភ្លៃលាទៀងបំពៀនភ្លឹងស្នើស្រអំបានពៀងពួនលើថ្លៃតើមានកំពីអ្វីនាទីបីចូលជ្រេក្រុមខានភ្លឹងស្នើស្រអំបងប្រចាំរឿងប្រចាំប្រកាយបងរត់ប្រកាន់ពាពួនភ្លេចពាសន្យាបាទអរគុណច្រើនច្រើនឥឡូវចេះដើម្បីឲ្យគាត់បញ្ចេញសមត្ថភាពពិតមានអ្នកសំណូមពរឲ្យច្រៀងបាទបាទពីដើមគឺបាទណែលោកស្រីណែប៉ែនរ៉នបាទចេះទេបាទអាចទៅរួចទេមានបាទណាខ្លះទេបាទបាទបាទសុំតិចណាមកឃ្លីបានទេណាបាទបាទសុំបញ្ចេញអស់ព្រោះមើលទៅសំលេងអត់ស៊ីសម័យទេបាទតាស៊ីបុរាណជាងតាបានស្ដាំមិនឡំពេលបោកឈប់សុំតិចនំភ័យសុំទោសចាបធូរអារម្មណ៍សំលេងនៅពីការភ័យបាទសុំទោសបាទបាទបាទមួយមួយបាទសុំមួយមួយណាអូនណាបាទបថយនៅតង់ចុងយើងតិចទៅអាចល្មើមហើយណាបាទតោះកុំភ័យណាបាទអរគុណបាទសុំជើង1 2 3បានស្ដាំបនដំពេលមកឃ្លាតទៅប្រងពើកុំបីភ័យភិនឡើយណានស្នេហ៍ដល់អូនជូនទៅប្រជីវាអូននឹងខំរះសាមិនអើយរូរបាទអរគុណច្រើនបាទអរគុណច្រើនបែកខនារីជាបន្តទៀតមិនខាយបងហេរ៉ូមិនញ៉ាំមានសុខសុភាមិននឹងជាតិណានៅជើនេះហេរ៉ូមកនេះមកបបាក់ចាប់កាមេរ៉ាឯនេះបើចង់ឲ្យខ្លាយជាតារាល្បីក៏នឹងខ្លាយអីបែបនេះលោកអើយលោកហេរៀងស្វាចឹងងាយកែទេបាទបាក់ទឹកដោះហើយងាយទេបានរៀងស្វាប៉ុណ្ណេះចាប់បារាយលោកអើយមកបងហេរ៉ូមកបងដល់កណ្ដាត់អើយកូនកាត់អ្វីណោះកូនកាត់យួនអើកូនឥឡូវសុំទូទីបន្តបាទលោកហេរ៉ូមកខ្ញុំថាណែកញ្ញាមានសុខសុភីពីអូកន្លែងនេះខ្ញុំគិតថាបងស្រីលីអ៊ីវ៉ាធីណាលោកមាសសុគ្រីតាបើចិត្តបាត់អីណែបាទកំដោអូនយំមិនពេកបែកអ្នកគេច្រៀងណាបងសកុននេះសែត្រូវថ្ងៃនេះត្រូវម្នាក់4ថ្មោងតោះយកភ្លេងអត់យកអូភ្លេងមិនភ្លេងតាមិនបាច់អាមួយភ្លេងហ្នឹងស្រែកថាមិនបាច់រហូតនោះតាណាវាអត់ចេះលេងមកចេះលេងអត់ចេះអាអូចេះលេងអត់ទេគាត់ជកាបានដាក់ណោតមកពិបាកដែរបាទបាត់អីមែនកំដោអូនយំមុនពេលបែកកំដោអូនយំមុនពេលបែកបាទតោះភ្លេងសុំមកក្រែកតោះបាក់លេងបាក់លេងបាច់ភ្លេងទេតោះបាច់ទេតោះគូសាតែគាត់ភ្លេចណែយកនេះមកណោតភ្លេងមកតោះមែនទេអត់ពិបាកចាប់តោះ1 2 3គឺបងតែម្នាក់ធ្លាប់នៅក្បែរអូនផ្ដល់ទឹកចិត្តឲ្យអូន
บ้องตายมาเนียงใส่พญาแบงดองแบงดองกูสมาเมกคือบ้องตายมาเนียงได้แต่จอลอนตกออยออนตึงพเนจบ้องตายมาเนียออยออนสองเวสังเวทตรงดองห้องบ้องตายบัดหายบัดรอฮอนเกลียดตายรอฮอดมันบานนึจุดจุนตั้งพะแนกตึกพะแนกดาลกมปงสร้องบ้องตายบัดหายบัดสอนชังมันดังคลุนซอมันดังทาโปรโปรดันจัดจาลอนกูอ้นตายมะเนียงดาลกอมปงยุมยุมเนปีกรอยขนองอ้นตายมะเนียดาลยุมสดายบองยุมจำบองเวลวิญបាទអរគុណច្រើនបាទអរគុណបាទកញ្ញាសុកពិសីងោះអត់ទេសុំសុំដោកញ្ញាខេមរៈសេរីពៅវិញត្រេនឹងហ្មងបាទអេទាយព្រឹបមកទាយព្រឹបទៅទៅមុនទៅបង Lady First សុំឲ្យបងមុនអត់ទេអាយដលផងខ្ញុំនៅព្រោះហេប៉ុន្តែខ្ញុំជាងបាត់ស្រីអូបច្ចាក់ទៀតបច្ចាក់បាទទេកាច់យោទីមិនទេចឹងចាទីស្អីក៏បានដែរបងអូហ៎ដែរលោកហេរ៉ូតាកុំឲ្យគិតនាំជ្រុះសក់តាន់ណាគិតមើលមកបានណាបងខ្ញុំអត់គិតទីនេះខ្ញុំកំពុងគិតតែជាងជាបាត់ស្រីអូនេះខ្ញុំគិតថាបិចសីហាហ៎បិចសីហាដាក់បដាលដាក់បដាលឡើងដាក់ឲ្យយោបល់បែកបែកកលីងទីងហ្មងបាទចាបាទអឺមាត់ធំភ្នែកទូចពាក់មីបងប្រុសឈុំមុនឈឿនឯណាឥឡូវគាត់ស្អីស្អីតាចាតាសុំជើញបើទីស្អីក៏ព្រោះបងឈៀងបាត់អីបាត់បងអីវ៉ាទីយចាតាឥឡូវបាត់ទីលុអាលាកទៅមកប្រអប់នេះសង្សារលួចលាក់សង្សារលួចលាក់ត្រឹមជាសង្សារលួចលាក់ខ្ញុំសងសាតោះសំភ្លេងខ្ញុំច្រៀងហើយចាំភ្លេងលេងតាមខោអូបបាក់ចូលតុងទៀតតោះគាត់នៅជាមានអាជីពតោះ1 2 3ផ្លូវដែរត្រូវដើរគឺអូននាងត្រូវជ្រឹងជុំរឹងគឺមានតែទឹកភ្នែកជីវិតស្នេហាមិនដឹងយ៉ាងណាថ្ងៃស្អែកត្រូវជុំឬបែកស្រែកលើព្រំលីខិតអំណាចជីវិតក៏រិនជួមស្នេហ៍កម្មបេងដូងព្រះស្រាំលះក៏ពិតមានតែបងម្នាក់ជាមនុស្សដែលយល់ចិត្តបងប្រងបិទភ្នែកអើយអូនក្បែរគេមានសិទ្ធចាញ់មកក្តីសុខមិនពេញលេងតែជាការស្រឡាញ់ដែលពិនគ្មានថ្ងៃព្រួលប្រែគេអាចផ្ដល់ក្រុមយ៉ាងតែមិនដូចមកទេព្រោះតែអូនដឹងគេទុកអូនជាល្បែងជាសង្សារលួចលែតែអូនស្រឡាញ់បងព្រោះជាមនុស្សបាទអរគុណច្រើនបាទអរគុណច្រើនណែចម្រៀងកប់សេរីនិយាយពីថាតបៀតនោះតបៀតកប់ខែតោះសុំជួយឡើងមកពួកគ្នាលក្ខណៈនេះជាប់ប្រាំងហ្មងងៀតងៀតថ្ងៃនេះនឹងស្រួលដាក់ពិន្ទុអត់ប្រាកដដល់អាទិត្យមុនអាទិត្យមុនបានប្រាកដប្រាកដមែនទែនបាទឥឡូវនេះបាទសិនជាគមត្រក៏ដូចជាផ្ដល់នៅភាពយុតិធម៌ដើម្បីផ្ដល់ទទួលបាននៅឱកាសខ្លាចជាជើងឯកនៅក្នុងសប្តាហ៍នេះគឺសូមសំលេងទាំងដៃឲ្យដាច់ដាច់ណា
บาสันจีคอนโทรลจุปุกัญญาอีวาสมสมเลงสมกัญญาอีวาทอยตะกรายพรำจุมเฮียนบาปะโตติดบาสันจีลูกเนี่ยคอนโทรลจุปุกัญญาสุกุลนิสาสมสมเลงจ้าลังเตอร์ขังมกปีจุมเฮียนปีจุมเฮียนบาสันจีคอนโทรลดอลกัญญาปิดสอพีสมสมเลงทอยกรายตะขบายในจอยบัวบาสันจีลูกเนี่ยได้จีตุรุทิศกิจจนของพวกทุศนาทีนี้คอนโทรลจมพัวลูกช้อนสุวรรณรีส้มสำเร็จตั้งจิตอาไวสโก้บาสันจีลูกเนี่ยคอนโทรลในมิสเตอร์เซมส้มสำเร็จกระบายขณีกระบายขณีบาสันจีลูกเนี่ยคอนโทรลจมพัวลูกแคมระสิไรมอนส้มสำเร็จจ้าส้มเจมาขังมาปีจุ่มจังบุญเนี่ยอาจจะการตีตัวสวัสดิ์เพียบดำไม่พลาดฟอดโดนบอบปีสาวนะเพื่อดำน้าได้กระลุกฉบับจราจรเปี่ยมบุสวัสดิ์เพียบพร้อมเตียงบันดาใส่กระบาดพองบ่าเอาคนในเลยเปี่ยมปัจจุบันโจมาดาวซอสตรัมแต่ปีเนี่ยปนน้องได้เจริญไอสำรับสัปดาห์ที่บุญนี่อะไรดำไม่แต่ตัวบ้านในเพียบยุติทศคือบันเจงสำหรับเพียบชงไกรในการบอกใส่บัตรจุ่มเลี้ยจุ่มนวลมวยคลี่ตาบ้านบ้านเอาก้อนเมียมาได้เอ้ยก้อนใบมาได้เอ้ยอ้ายมาได้ยมนักก้อนมวยคล้ายช่องก้อนมวยลงตักไอ้สวามีก็เติร์ปัวจักตาพลักสมารได้ไฮกันยมบาทออกคนจานแม่โอ้โหยำส้มส้มสัสดึงแต่ครูนายสำเลยยึงตื่นรกใบบัดปิมลปิมลมาไม่ก็มาเชียงบัดสมัยบาทก็เชียงบัดปิมลสำเลยก็สีเชียงสีเชียงบ่าปันใต้บัดเชียงบัดอะไรวิอตอนดาวกนวดได้ยึงแต่ตัวยาบ้านนะกนวดกนวดสไลมอนในกระพงเล็บขวัดเอื้อเอื้อเลิกสไลมอนทะเลอ้อเชียมาลิงตาลูกจองพลาฟโดตีตั้งด้วยกับโยตไดเตยาสไลมอนไดด้วยกับจองโดจูไดไดบัดไอโยไดเหรอเพิ่งฉลอยดื้อโหดมั้งโยไดเหรอตีกวาดมือก็อันใหญ่ใหญ่คือพังพังจังหวะบ้าในจันย้อมพังยังไงมันโปกเกียนเพียงเร่งบันดาลพังเพียงน่ะสู้มามัดฉลอยมันเอาไว้ประตูกวาดโลดตึกอ่าไม่ก็มาบอกนี้จี้เลยไอ้ลูกไอ้ลูกตาตาอะไรลูกสรีมนต์สมเชยบ่าบ้าต่อไปได้ให้บ่าตรมรู้ประจำเมืองอุนอุนนะอุนสนามนั่งไงอุนช่วยนั่งอุนปกมอดสนามนั่งอุนช่วยเนาะอุนช่วยบาดเจ็บกัดจัดลูกเล็บเตอร์ปกมอดหมอลูกเฮ้ยกัดจัดลูกตารอบจูนลูกสรีมนต์ต้องเอาคนนี้บ่าข้างกัญญาเนาะกอดกระพงแต่กัดได้กัดจึงจะถือขลังนะอ่าจังสะเรยบ่าริงบดาเตรียมมั้ยนะบ่า1 2 3 4 5บันดึงจบังบุเลงพลามินทำไมให้เฮ็ดนึกลายจิตเอ้ยนึนึกดอลนี้บัดจังทลบชื่อสงสารนึ่งគ្នាแม่นแต่เปิ้ลนี้บันปโดพลังองค์ตื้อให้ปรุงอ่อนสมรัจจิตจรรูปเกบ่งគ្មានទីទេនៅក្នុងបេះដូងបងក៏តាមចិត្តអូនទាំងធ្លីត្រង់ឲ្យតែសូនអូនពិតជាបានក្តីសុខជីវិតអូនរួងបានសុខហើយតែគុំអើយដឹងឡើយថាអូនទឹកភ្នែកបើប្រុសនោះធ្វើបាបចិត្តវោមិតជុកចាប់ពន់ពេកបងនឹងគេច្បាស់ជីមានរឿងធំអូជីវិតបងអូនកុំខ្វល់ឡើយសុំតែត្រង់ត្រើយអូនរួមបានសុខទៅជីវិតបងរស់ម្នាក់នេះឈឺចាប់មិនស្លាប់ទេបើបងរួងព្រងនៅចាំមើលអូនចាអរគុណច្រើនលោកហេរ៉ូមកផ្លែម្នាក់ឯណាបាទចាគឺថាវាមានការពិបាកក្នុងការប្រាប់បន្ទុកប៉ុន្តែខ្ញុំជឿថាទស្សនិកជនគាត់បានរើសទុកនៅក្នុងចិត្តគាត់រួចជាស្រេចឥឡូវនេះបាទសូមជឿលោកចម្រុងចាំប្រកាសទៀតទៀតអឺទីក្នុង
จุกจองโอลุลสไรเนี่ยนี่ก็ยานุตุรเตสลิกจนจิตีกรุปนึงจิตีเมตรัยปะโต้จิตีเมตรัยจิตีเมตรัยจิตีเมตรัยโอ้เชิญเพื่อใจเมย์นะเมย์มีนปีระวังกมจับได้คนเกย์คลั่งเป่งตาตาตาไอจับแตงบอกคอมจิตีเออหมายเอาเกย์มือตึ้งเนื้อเตี๋ยไอก็ดึงได้หมายไอก็มือไอตัวขี้ได้มาเมย์โกรบีกราอีละปลอกซ้อนนึงบีกราจอมสมาเนี่ยประกาศเลื่อนๆด้วยต่อโปรดสนใจ Ladies and gentlemen Ladies and gentlemen ใครอยากประกาศพี่ก้อยยัยโดยก็มาดักเบ็ดอันนั้น Ladies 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 เว้ยเนี่ยเว้ยใครโดยชอบใครเป็นมันโดยชอบใคร Ladies Ladies ดี And gentlemen And gentlemenPlease welcome to Please welcome to The white corner The white corner And pink corner And pink corner กาบาพัดไอ้ปรัดบานเนี่ยเว้ยไอ้ไงน่าเลยสีเมาก่ะประสันบาลุกเนี่ยท่า white cornerตามไมโครมาแล้วจกไหลดิบาลุกเนี่ยเธอ white corner ยัยเตอร์จวบสูงจะจกไหลนะดังไหมให้จำหอดนะเว้ยตายเกียร์ดิบ้าบาลุกเนี่ยเธอบังคุลโซชเนียโสมดอนสำเร็จบาลุกเนี่ยเธอบังตามตื้อนะดังเรดายทำไมบังคุลจกไหนอะสมโตบาลุกเนี่ยบังกลปกาชุกเนี่ยสมปรังสมเลงสวายเด้สกไรสมรักบานตะลือบังกลคิวบังกลคิวในก้อยเนี่ยเมาปัดอ่ะแล้วเล่นจมร้องไอ้ร้องอ่ะจ้าสีเมาเออนั่นเอ้ยไปรู้จมร้องไอ้ปากไก่ยังไงนั่นนะฮะสมโตจอดเตี้ยนะจ้ากับติ๊กเนี่ยยืนงดยืนลู่เลยน้องแค่ยังก็เธอบาปไปเนี่ยช่างเงี้ยยืนได้บ่าวสันจีลูกเนี่ยคอนโทรลดอลไปคันดีส้มสำเร็จบ่าวลูกเนี่ยคอนโทรลจมปุ๊บไปก็กลมเลือกทางไปบักทมิงพูมาทมิงทมิงทลายโอ้ยเอ้ยมือดเกินนะพี่เขยฮะใช่ไหมคอมโทรลจะปุ๊บไปกับโจรส้มสำเร็จเลยตัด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 โดยเช่นไหนเจลพี่บาสเซนเด็กชมเอาแต่กลางไปคันเดียวพร้อมเต้มาพร้อมส้มเลือกได้ใบหมดจีเจธาไฮเอาคนอะไรนี่จีดพีบ้านตัวบ้านหายบ้างชามินกระโดดกระเบียดเชียร์ไปกำลังคาราบาชุนดอสมจุนตดอกระยาบ้างเอาคนนั้นเตรียมครูนจังสัปดาห์ก่อนจะชุนเนี่ยมาลองเทียนนะโดยสายยืมประกุดประจำขายจังยังสรุปเช่เอาคลายประจำขายในรีกุจราอันแต่มาลองอันเตพีบ้านปูบางอย่างเรือเมาประมาณสัปดาห์ก่อนในรีโดยจีใบรูปหายบาร์เติมแต่บ้านในรีใบรูปบาร์ปีรูปบ้างบ้างเอาคนมีนโยบายแบบนำชาก็เชื่อเอาคนดอคาราบาดึกจิกรรมที่ระบายจึงเทียบสมจุนบ้างដល់ជារំលោះលើកទឹកចិត្តដល់ខ្ញុំហើយក៏សូមអរគុណបងទីកទាំង3បាទអរគុណអរគុណបាទអរគុណអរគុណណាជួបគ្នាសប្តាហ៍ក្រោយបាទខារបាអ្នកតស៊ូដ៏អស្ចារ្យវគ្គក្រោយលោកអ្នកបានទស្សនារីរីជួបមានបទចម្រៀងពីរោះព្រោះជាបន្តតន្ត្រីខារបាអនុញ្ញាតសម្រាប់មួយផ្លែនសិន
วิทย์ทอดอเมริกาตะตุลบานเนอร์โอกาสคลายจีจึงไอ้หนุ่มตุ้งสัปดาห์นี้คือสูบสมเด็จแต่ได้ได้ได้นะบาสันจีคอนโทรลจุดพวกกันเนี่ยอีวาสูบสมเด็จสูบกันเนี่ยอีวาทอยตะกร้าพรำจมเฮียนบ่าประตูติดบาสันจีลูกเนี่ยคอนโทรลจุดพวกกันเนี่ยสุกุลนิสาสูบสมเด็จจ้าล้างเตอร์ขังมุกปีจมเฮียนปีจมเฮียนบาสันจีคอนโทรลดอลกันเนี่ยปิดสอบผีสูบสมเด็จทอยกร้าไอ้ตะขบายเนี่ยจอยบวกบาสันจีลูกเนี่ยได้จีตุรุทิศกิจจนกับพวกตุสนาทีนี้คอนโทรลจมพัวลูกชอนสุวรรณรีส้มสำเร็จตั้งจิตอาไว้สกูบ่าบาสันจีลูกเนี่ยคอนโทรลในมิสเตอร์เซมส้มสำเร็จกระบายขณีกระบายขณีบาสันจีลูกเนี่ยคอนโทรลจมพัวลูกแคมรักสิไรมอนส้มสำเร็จจ้าส้มเจมังคังมกปีจุ่มจังบุญเนี่ยอาจจะการตีตัวสวัสดิ์เพียบดำไม่พลาฟโดนบอปิสาวนะเพื่อดำน้าได้กรุบจับจราจรเพี้ยบุสวัสดิ์เพียบพร้อมเตียงบันดาใส่กับบันพองบ่าเอาคนในเลยเพี้ยพนักพรตบานโจมาดอสซาตรอมแต่ปีเนี่ยปนน้องได้เจียงไอสำรับสัปดาห์ที่บุญนี่อะไรดำไปแต่ตัวบานในเพียบยุติทอสคือบันเจนสมัครเพียบชงไกรในกะบอกใส่บัตรจุ่มเลี้ยจุ่มนวลมวยคลีตาบ้านบ้านก้อนเมียมาได้เอ้ยก้อนใบมาได้เฮ้ยอ้ายมาได้ยมนักก้อนมวยคล้ายช่องก้อนมวยลงตักไอ้สวามีก็เตรึปัวจักตาพลักสมารได้ไฮกันยมบาดออกคนจานมาชมยำส้มส้มซะดังแต่ครูไนสำเลยยังตื่นรกใบบัดปิมนปิมนมาไม่ก็มาเชียงบัดสมัยบาดกดเชียงบัดปิมนสำเลยก็สีเชียงสีเชียงบ่าปันใต้ไปเชียงบัดอะไรวิอัตวันดาวกันวัดได้ยังแต่ตัวเจ้าบ้านนะกันวัดกันวัดสไลมอนในกระปงเล็บขวัดเอื้อเอื้อไอ้โลกสไลมอนทะเลอ้อเชียมาลิงจ้าตาโลกจองพลาฟโดตีตั้งหรือกับโยตาได้ตีอย่าสไลมอนได้หรือกับจองโดจูได้ได้บัดไอ้โยได้หรือเปล่าเป็นฉลอยดื้อโหดมั้งโยได้หรือเปล่าตีควันมันดื้อก็อันใหญ่ๆคือพังพังจังหวะมาในจุดย้อมพังยังไงมันปวกเกียนเปียงเร่งบันดาลพังเปียงน่ะสู้มามัดฉลอยมันเอาไว้ประตูวัดโลดตึกอ่าไม่ก็มาบอกนี้จี้เลยไอ้ลูกไอ้ลูกตาอะไรลูกสรีมนต์สมเชิญบ่าบัดต่อไปได้ไหมบ่าตรมรู้ประจำเมืองโอนโอนนายโอนสนามนั่งไงโอนช่วยนั่งโอนพวกมอดสนามนั่งโอนช่วยเนาะโอ้เล็บช่วยบาดเจ็บกัดจัดลูกเล็บเตอร์พวกมอดหมอลูกเอ้ยกัดจัดตะลูกตารอบจูนลูกสรีมนต์ต้องเอาคนนี้บ่าข้างกัญญาเนาะกอดกระพงแต่กัดได้กัดจึงจะถือขลังอะไรเจ้งสเรย์บ่าริงประดาเตรียมไหมนะบ่ามวยปีใบบันดึงจะบังบุเลงพลามินทำไมหายเหตุใดลายจัดเอ่ยเนื้อนึกดองดีบัดยังทลอบเชี่ยวสองสานึ่งเหนียมแมนแต่เป็นนี่บันประดูพลังองค์เตยหายปรุงโอนสมรัชจัดเจอรูปเกบ่งขมิ้นตีเต้ในក្នុងបេះដូងបងក៏តាមចិត្តអូនទៀងធ្លីត្រង់ឲ្យតែសូនអូនពិតជាបានក្តីសុខជីវិតអូនរួងបានសុខហើយតែកុំឲ្យដឹងឡើយថាអូនទឹកភ្នែកបើប្រុសនោះធ្វើបាបចិត្តវោមិតជុកចាប់ពន់ពេកបងនឹងគេច្បាស់ជីមានរឿងធំអូជីវិតបងអូនកុំខ្វល់ឡើយសុំតែត្រង់ត្រៃអូនរួមបានសុខទៅជីវិតបងរស់ម្នាក់នេះជឿចាប់មិនស្លាប់ទេបើបងរួងព្រងនៅចាំមើលអូនចាអរគុណច្រើនលោកហេរ៉ូមកផ្លែម្នាក់ឯណាបាទចាគឺថាវាមានការពិបាកក្នុងការប្រាប់បន្ទុកប៉ុន្តែខ្ញុំជឿថាទ
ุสนิกชนกบาลเรื่องตุกในขนมจัดกอรุจิสระอันนี้บาทสมเชิงลูกจำร้องจำปากกาเดี๋ยวเดี๋ยวติกนุจุกจองโอ้ลูกลูกสไลน์นี่กันยานตุรเตสนิกชนจิตีกรุปหนึ่งจิตีเมตรัยปะโต้จิตีเมตรัยจิตีเมตรัยจิตีเมตรัยโอ้เฉินเพื่อใจเมย์นะเมย์มีนปีระวังกมจับได้คนเกย์คลั่งเป่งตาตาตาไอจับแต่บอกคอมจันทีเออมาเอาเกย์มือตั้งเนื้อเตี๋ยไอก็ดึงได้มาไอก็มือไอตัวขี้ได้มาเมย์โกรบีกราอีละเพราะซะนั่งบีกราจำสมาเนี่ยประกาศเลื่อนๆด้วยต่อโรสันบะladies and gentlemen lady gentlemen cái ai bạc ca phải khó vậy đôi có mấy đặt biết anh đó ladies ladies lady về nhà vui cái đôi sao không biết mình đâu sao lại vậy ladies ladies đi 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 and gentlemen anh ơi màu bóng hay đâu màu là bóng đó là cái đoạt ơi con cắt ở vậy nó con cắt vuôn อาคนในเลสุมตุ้ดที่ประตอบ้านลูกเฮโร่บอกชมท่าในกัญญามิสุขสพีพี่โอ้กลายนี่ชมกระทาบองสไลลีอีวาทินาลูกเมียสกรีตาไปเช็ดบ้านไหนบ้านกมดอนจงมันเปย์บายในนั้นกิจเรียงนะบองสกุลนี่แสตรึงตรึงอะไงนี่ตรึงมันเนี่ยบุญทมเอาตาเจ้าเพลียหยัดโยกอ๋อเพลงเพลงมันเพลงแต่มันบัดอ่ะบุยเพลงยังเสียทำบัดเขาหนุ่มแต่น้าไปอัดเจลีนมองเจลีนยัดเจเจโอ้ไปเจลีนอะไรก็จุกับบ้านดันเอาต์มาบอกบ้านได้ไหมบ้านบ้านไหนเหม็นกมดอนยงบนเปลบายกมดอนยงบนเปลบายบ้านตาตาเพลงสมักเร็วตาบ้านเลี้ยงบ้านเลี้ยงบัดเพลงยี่ตาบ้านยี่ตาปูเตี้ยมองก็เพลงแนวโยบนี่มาเอาแนวเพลงมาเอาแม่ได้อัดแบบบ้าจับตาหมวยปีใบคือบ้องตายมันเนียงทลบเนื้อกบายโอนปะดอลตึกจัดอ้อยโอนบ้องตายมันเนียงใส่พญาแบงดองแบงดองกุ้งสมาเมจคือบ้องตายมันเนียงได้เตะจอลโอนตุกออยโอนตึงพเนจบ้องตายมันเนียออยโอนสองเวทสองเวทรุงดองห้องบ้องเตะบัดหายบัดรอฮอนเคลียเตะรอมันบานเนื้อจุดจุนตั้งพเนตึกพเนจดาลกมปงสร้องบองเตะบันหายบันสอนชังมันดังขลุนซ้อมันดังท่าโปรโปรดันจัดจาลโอนคือโอนตายมันเนียงดาลกมปงยุมยุ่มในปีกรอยขนองอ่อนตายมันเนี่ยได้ยุ่มสดายบองยุ่มจำบองเวิร์วิงบาทอ๋อคนจะได้แบบอ๋อคนบาทกันยาสกปิไซงูอ่อนได้สมสมโดกันยาแคมราสไลปวิงเตรนังมองบาทเอ้ยตีเพิบมาตีเพิบเต้เออมนเต้บองเลดี้ฟอสบองบองอะไรไอดอลพอยมหรือโพเฮเป็นไตยมเชียงบัดใส่โอ้ไปเจาะเตี้ยนะไปเจาะผ่านตีกัดโยตีไม่ตีจังจ้าตีใส่กับบ้านไอ้บองอ๋อฮะด่าโลกเฮโร่ตาก็มาเกิดน้ำจุดสะตอนนะเกิดมอมมาหน้าเลยยมกัดตีดิยมกับปุ่มกัดตาเชียงเชียงบัดใส่ยิ่งยมกัดท้าไปใส่ห้าฮะไปใส่ห้าเนี่ยประดาเนี่ยประดาลังเนี่ยเอาโยบอลใบใบกระลิ่นติงมองมาจ้าบ่าหมวดทุ่ม
พเนตุจเปียมีปอมประชมมันชื่นตาอะไรกวาดใส่ใส่ตาจ้าตาสมเชยมั้ยที่ใส่ก็พอบองเชียงบอดไอ้บอดบองอีบ้าตีเยอะจ้าตาอะไรบอดตีลุกเลี้ยต้องมาปอบนึกสงสารลุยแหละสงสารลุยแหละตรำเจสงสารลุยแหละตาสมเพลงยมเชียงให้จำเพลงเล่นตามขอผมว่าโชว์ต้องตาก็ได้จะมีอาชีพตามวยปีไปเลยได้ตรึกได้คืออ้นเนียงตรึกจึงจมรึงคือมีนเตยตึ้งเพลงชีวิตสนายหามันดังยังนาทั้งไอ้สายตรึกจมหรือใบสายเลือพร้อมลีขึ้นอำนาจชีวิตก็มารันจูมสนายกรรมเป็นดงเปรตสัมเละกะปุ่นเมียนตายบองมะเนงชีมนุ่งได้ยลจินบองพร้อมปัดเนกอ้อยอ้อนกบายเกตูขมีนสันจันมองกะได้สกมันเป็นเล็งแต่ชีกาสรอลันไอ้ไอ้ปดอลกรุมยางตายมันโดยมองเตปรัวตายอ่อนดังเกต้องอ่อนทีละบายทีสงสารลุยแน่ตายอ่อนสร้อลังบองปรัวทีมนุดังบองอ้อยอ่อนสกอสนายหาปันปัวมันบ้านจูบนี้โดยจันได้ป้องกันก็สงจันอ้อยตายกับบ่าอ๋อคนจรบ่าคนจรนี่จํารีกอบสรีนิยายถึงทะเบียดนูทะเบียดกอบแคร์ต่อสมชื่อแล้วมาพวกเราคนนี้และก็ได้จบปรังหมองงิดงิดថ្ងៃนี้นึงสูลดาปันตุอดประบาดอติดมนติดมนมันประบาประบามันแท้นบ่าแล้วนี่ชื่อสมาชิกนี่มาคอนโทรลก็ได้ជាផ្ដល់ដល់ពីអស់គ្នាឥឡូវនេះខ្ញុំចាឥឡូវអូម៉ាជីហើយជាចៃដននេះពីពន់លັບចាក់1ម៉ោងអីចាពីក្រុមនេះៀបដាក់មើងអឺហើយយើងមានមើលឃើញណាហើយទូកយើងទៅស្រាប់វាន់លាប់ចាក់ហើយយើងចង់ជិះតែពីនោះមកហ្នឹងមិនអីហ្នឹងមិនហ្នឹងមានតែហក់ចោះទូកចាប់ហើយខ្សែជីវិតនេះត្រូវអញ្ចឹងគឺភឹងភឹងអញ្ចឹងហ្មងអរគុណតែពេលមនុស្សគាត់ឆ្លាតគឺគាត់ប្រែប្រួលតាមចាំឡើងចម្រុងឯងគិតមិនអានេះវាន់លាប់ចាក់កំពុងពលអញ្ចឹងហ៎ហត់មើលអនុម៉ោតក៏បុកអត់ទេហេរ៉ូលោតក៏មិនអាចសុវត្ថិភាពទេណាមិនអញ្ចឹងលោតចំលាប់ចាក់មិនដឹងអាចលោតទៅអាចចំលាប់ចាក់កំពុងវិលមែនហ្នឹងហើយចាអរគុណដែលលើកសុំបញ្ចប់បញ្ហាត្រឹមហ្នឹងបាទត្រឹមចរាចរណ៍ហ្នឹងប៉ុន្តែជួយដល់ការប្រឡងបញ្ចេញសុវត្ថិភាពវិញម្ដងដល់ពេលនេះរៀងនេះមុខនេះអូព្រៀបសុវត្ថិណូណូតើទៀតខ្ញុំទៀយមិនដែរនេះខ្ញុំគាត់ថាបងប្រុសហងឥឡូវនេះហើយនឹងឆែករយុទ្ធហេគ្មានទេឲ្យតែមួយអត់ទេចាំបានពីរទៅថៃទៅថៃហ្មងតែមួយទេយកតែមួយទេសម្រាប់ចិត្តបងប្រុសឆែករយុទ្ធអូខេលោកចម្រុងវណ្ណសៈអូខេតោះឥឡូវសុំឲ្យគាត់ប្រែនឹងខេមរៈស្រីមូនអត់ទេមើលឲ្យបិញយល់ចេញស្រីមូននេះវាហៅកន្លែងស្រីមូនអត់ឃើញហ្មងស្ទាយវាខុសគ្នាតោះបានទេបាត់អីនេះបាត់អីកាត់ទៅបានទៅមិននៅឆ្លោះគ្នាដល់កន្លែងចាំបាត់អីហើយខ្ញុំតែកន្លែងធំអត់បានពិបាកផាលវិញដល់កន្លែងបាត់បាត់អីដែរលោកសេរីមុនបាត់បាជីវិតអ្នកចម្រៀងជីវិតអ្នកចម្រៀងសំភ្លេងហ៎បាទភ្លេងបាច់ភ្លេងបាច់ភ្លេងអូបាច់ភ្លេងទៀតគាត់ត្រៀមដំបងបាទ1 2 3ពេលថ្ងៃរៀបលិចថ្មិចចោលោកាគ្រប់បឹងសើក៏ហើរកសំបុកនំចិត្តរលឹកនឹកពុកម៉ែស្រីស្រុកពេលថ្មនេះគង់សំគុករងចាំជួបមុខបុត្រភ្ងី
ดกรุงได้ทำไมจัดมอมไม่จังใบชมุงจัดมุดมูจงมินชมูจีดาราลุมบังลุมบันอดตรมันวิจาบมน้องสองวิสนามึดสดายท้าหล่อเลยมุนเกลียดปีบเตียงมึดสดายท้าสะกรมตรุงชีวิตสลับมันเตียงตัวชื่อจับขนุงตรุงมันสบายมันระบายมันระบายมันตรอลบเวลไว้ลายรอทั้งไงแกยมอัดลายเตอเป็นอะไรจุบจุกล้อบ้าขอบคุณครับสดนะครับโลกเลือกนะจังกาเปรย์ติดทอมาชืดเลือกเลือกนะจะปุ๊บเชิงดูลบันเปรย์บ่ทอมาเชียดทอมาเชียดบ่แต่เมื่อขยมเยอะดูลมาโตจะรันเชียงบ่บ้านเอาคนบ้านสมประตอโจลไปกระชนเชียบันตอติดกายเวสนาชัยเรียยุทธมิสลีบ้านสมฉลาดฉลาดตาสมเจงจ้าตาว่าพยายามไปเชื่อดังรู้นายนาคีอะไรบัดจมียงก็ไว้ได้บ้างใครรู้อัดจำจมน้องจึงหรือก็อัดจำแน่ช่วงแต่ละจมียงโอ้อ๋อจบและกันนะด้วยละเงาไอ้นั่งใจไอ้ทะเลละปอยนั่นโอ้ไอ้เนี่ยละมัวตามที่ในจะได้กลายบัดตาบัดไอ้ได้บ้างบัดแซมแซมบ้างอ๋อลูกแซมโอเคบัดไอ้ได้ดอกดังฮาวน์ดำใบสลายโอนดอกดังฮาวน์ดำใบสลายโอนสมเพลงเต้บอดโอนจับดังฮาวน์เจ้าอัดสมเพลงเต้มวยเพิ่มเพลงเลยอ่อนๆปีใบโอนดังตีท่าโอนคือจีเอาไว้คือจีมนุ่มได้บ้องสโลลังหายสโลลังบอมพดในขนมวยจีวันบ้องส่องคำโอนช่วยท้ายดองหามสนายบองปรับอ้อยหายทั้งไงกร้อยหามอุ่นประดูจิตปรุจีวิตบองพญาตกนังใส่บาขมิ้นอุ่นชีวิตก็ขมิ้นในชบาริงเรยรู้รองจำทั้งไงสลับมันจ้องลือเปียงทาบายก็มันจ้องเคลียดใจปีใส่มันเอาควอลเนียงดอเตยควอลแต่บองมันเนียงบ้านเฮยตัวเนียนามันอ้อยโอนกันเลยปลุกมันจองอ้อยโอนพลิกรูปบองดังเตรมท่ามนุ่มมันเนียงดิ่งมันอายขมิ้นโอนบ้านตีดังเตรมจองอ้อยโอนขบายเฮยทายบองลู่ทั้งไงโซนสดับเบ็ดดองกงปองปราเปียงปรับตื้อสงูนดอดังหามดามใบสโลลังออนบ้าสโลลังออนต่อเทียบบ้าไก่หมดบอกกี่ละก้นหามเนี่ยนะโอ้จีอันนี้อันนี้ทรอปขึ้นไปนะเปียไปชมตัวนะครับอ่านกุนกุลาใส่ห้าตีมันนะอาเต้หมายมุกตีมุนนิโก้นิโก้ขั้นตอนนี้เนี่ยคุณวิศว์สบันคล้ายชิกาเปิดจ้าส้มจะเรียนสัวจ้าไอ้นี่ว่าจะเรียนสัวไปแข่งรีไปรูปไปกระชนไปรูปจ้าสัตตะจิเจียงกลางคันนรีตะคันโนคันโนจิตตบลบพบสัปดาห์เจียงนรีตะคันโนบ่าบ่าบรอบรอมาคันนี้สุทธิกาเนี่ยบรรลักษ์ที่นักบ้านนั่งให้บ่าบ่าเอาคุณเอาคุณเชยสมัยคณีมาให้บ่ามุ่งเชียนโจนดอกกาบัญชีสมัติเพียบหนึ่งเต็มกระสอได้ชี้แจงเลยคุณไอ้ทานหนึ่งคลายตะจีเจียงไอ้มารูปในคันองสัปดาห์ที่บุญนี่อันยัดไอ้ไปกันจนไปคันนรีตั้งปมวยรูปบานจมรีจูนำปีชมูหนึ่งอาศัยทานตลอดตุสนิกจนระบายเยอะมาสมเชิงจมวัดชมูสถิโมปีไข่กระปดเนี่ยกระปดเนี่ยกระเปิดแบบสมเชิงจมวัดชมูสารานโมปีไข่ตะเกียสารานโมปีแข่งไข่ตะเกียจมวัดชมูราดาโมปีไข่กันดาลรนแน่ราดาราดาอาเมฟจับกระเป๋าห่อจับไปเยอะ
นี่ยขยมชุมอันนี้มาปีขัดตะไคร้อันนี้ดวงจันทร์บ้านนี่ขยมชุมอ่ะปิ้นมาปีขัดตะไคร้อันนี้ชุมอ่ะปิ้นอ่ะปิ้นอ่ะปิ้นเนี่ยอ่ะปิ้นเนื้อสกุลเนี่ยอ่ะปิ้นปิ้นเนาะอ๋อใส่ปิ้นสมาตาปิ้นเนื้อสกุลบ่าสมโตบ่าบ่านี่ขยมชุมอ่ะจริยามาปีกระปุกสื่อจริยาจริยากระปุกสื่อจ้ะโอ้ยซ้ำไหมบังเฮโร่ซ้ำไหมจ้ะจริยานั่งไอ้อดยูเฉินนะปีคายเตอร์ไอ้หมดเตอร์บ่าคือสมามยังได้ไปไอ้เตอร์เฉินนั่นนะสมามสมามจ้าเตอร์ก็เตี้ยจะมองเตอร์นะจ้าโอ้ยขอเลยสำเร็จนึงอืมอะไรสำเร็จบ่เฮโร่บ่เซนเจนคลายเชนเดรีจังแมนนะสำเร็จสินมองอะไรสินเตี้ยทิ้งกระดับเชิงกูจองเทะมองบ่าโอ้ยขมักเกย์คลังนะมันรู้ไหมชิปยังยังในจะยุ่งยังดังจัดขณีขย่มซ้อมหนังไอ้กอดซ้อมหนังไอ้ทวายมดจำร้องก็มันน้อยได้บ่าคือแทบเป็นตีสบายจึงไกลได้มาลองบ่าสบายจึงใครอาการจอบป่ะบ่าขอบคุณขอบคุณบ่าสมเชยบ่าเอาก็น่าได้ซาตายปีเวลียังก็มันเมียนชานได้จังทอมราชิกาเจ้ารวมจำไหนในขนมสังคมมุ้ยขนมเนียมยังจีบปูรอดมือรูปได้รู้ในขนมสังคมยังตายแต่ตุบใบติดกระไดฉลานกระไดยังตายแต่ทุกการใจรมเละตามระยะกาจุยคณีจีกำลังกายกำลังเจ็ดให้ไปคละยังเมียนจีมาเตยบ่าดำใบสถาปนาในพนักกำหนดกระโดดจีกำหนดล้อดำใบกายดำเรือนรอจำในควักแฮดจังเตะตรงแต่หนึ่งปัญหาในปีปัจจุบันยังกระไรเคยท่ากรุธนาจราจรคือตายแต่การเมียนล้างปีหมดไงเติมหมดไงกรุ๊ปปีเวลีหนึ่งกรุ๊ปตีกันไลน์เชียร์กตาได้ทัวร์รถทาวิบาลต่างมูลลงเบียนการโปรยบารอมหนึ่งยกจัดตกได้จังขนมเนียมยืงจีปุลรอดมวยรูปขนมกาบาบอตาทัวร์อย่างนั้นดำใบเอาตัวบานในสกสวัสดิ์เพียบไอกตากรุ๊ปธนาจราจรนี่การไลน์ปีปัญหาไว้คลาสตามการยุลคืนอย่างว่าปนปนต่างอ่ะขณีบาสมเชยสมเชยกันยาจ้าจ้าบาสมเชยจ้ายาบาสมเชยบ่าอย่าบาสมเชยโอ้ลูกสมเชยแบบจำนายขย่มโรงเรียนเฉพาะรอดมันเนี้ยคือนักเรียนยังชิมโต้เราเปียโมสวัสดิ์เพียบให้นั่งกรุบจับจระเจ้าอ้อยบานกรุบเปรียบเลยแบบคนชราบานใครได้เจสารวันแบบสำหรับยังขย่มดำใบกาเปียกับอ้อยมีนกรุธาจระเจ้าเปจิมโต้เราเปียโมกาเปียเปจิรถยนต์เราดักสายกวัดเปจิกังกุมกันไดขณีจ้าบ้านกรบมกจังเหรอจ้าเปจิกังก็ไม่เก็บแบบก็ไอ้เก็บสมมาดองเทียสระสมมาดองเทียอัดตัวนเปจิกังกุมกันได้ขณีตามจูโอ้จุดหนึ่งสำคัญสำหรับสสารุสะบ้าจิกังไว้ปรามจูต้องจับไว้แบบเอาคนแบบแมนมาพลื้นมาสมเชื่อแบบจ้านี่ยงกุมข้อปีกอดได้ยงสังคมท่ายังจิตน้ำพลื้นเตอร์กรบขณีตะวันตะเมาจ้ายกยกขณีตะวันตะเมาให้เปียโม่มาโตดักกระจ่บ่าขอบคุณเปียโม่เอามาเปียโม่เอามาโตให้ดักกระจ่พองมันดึงไม่เปียเลยดำไปก็ไม่มีกรุ๊ปนักจราจรบ่ายึงบรรทัดสายพลุนสระบังโอเคบาร์บอบาร์สระบังสมกับบาร์บอบ่าขอบคุณจ้าบาร์ปตจุนเทียบบ่าโอเคปตเทียบบาร์สำหรับพี่ยมดำไปเอาถ้วยดำน้ำเป็นสมาร์ทเพียบนักจิมาโตตีมวยเตอร์เปียโม่สมาร์ทเพียบหนึ่งกรุ๊ปฉบับจราจรជាពិសេសនោះគឺពេលយើងមើលមានម៉ូតូយើងត្រូវមានលក្ខណៈគ្រប់គ្រាន់ដូចជាភ្លើងសញ្ញោសញ្ញោ stop អាចដែរលក្ខណៈធ្វើខាប់ជាអាចលក់អាចមុខអាចឆក់បាត់ដែរបាទបោឡានអើយត្រូវពាក់ខ្សែក្រវ៉ាត់ឲ្យបានត្រឹមត្រូវជាពិសេសគឺកុំពិសាគ្រឿងស្រវឹងបាទអរគុណច្រើនបាទបាយកជនចុងក្រោយដើម្បីកុំឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍សូម style ឯងហ្មងភ្នែកយើហ៎មកនឹងងសតតងមកដាក់មកបាទតតតសុំជិញអឺសូមបងប្អូនទាំងអស់គ្នាគ្រប់នៅច្បាប់ចរាចរណ៍ចរាចរណ៍តែច្បាប់ចរាចរណ៍វិញតតទៀតច្បាប់ចរាចរណ៍បាទសូមកែតម្រូវបន្តិចបាទបាទអូយអីពេកហ្នឹងណាហើយសូមបងប្អូនពេលដែលបើកម៉ូតូឬក៏បើកឡានហ្នឹងសូមកុំបំពេញទៅលើផ្លូវអត្តភាពអ្នកដទៃបាទបាទដូចជាយើងបើកទូកអីបាទបើកអពួរអីបើជាគ្នាទៅកុំអោយបុកគ្នាចាអរគុណទាំង5នាក់ថយក្រោយចាសូមបាយជនជីទូកដើម្បីកុំអោយបុកគ្នាជាគ្នាទៅអត់មានអីច្រើនទេគឺផឹងផឹងយ៉ាងហ្មងអត់តប៉ែជាមួយច្រើនបាទ No គឺថាជីទូកដើម្បីកុំអោយបុកគ្នាជាគ្នាទៅអរគុណ
จะรวมตัวที่โอ้สันนิสันนิโกนี่ขยมกระทานนิโกลาซาโกซีชั่วโมงชั่วโมงชั่วโมงมาจองมาเตาอันกระหายบ้องชอนสวันดีชอนสวันดีบัดใดได้ลูกชอนสวันดีบ่าเบ็ดดงตามเบ็ดดงเบ็ดดงตามเบ็ดดงเสดดัดโยเสดตามต่ออันตันนี้บอกประเชียบเลยต่อเพลงดีกว่ามันบ้านมันบ้านยังบ้านเตี้ยมันบ้านเตี้ยมันบ้านโยเพลงหายสลับเพลงทำมันบ้านเตี้ยปุ๊บเพลงจับตัวอ่อเจมงเพลงแล้วขณะกดจับแล้วขณะเพลงอ่อเจฉลาดที่คอยมาทำมันบ้านแต่มันโดนกดเตรียมนาวมันตัวไงนี่จะหายก็โอ้ยลูกไอ้สนใจติดติดจะเพลงลูกชอนสวรรค์มามุกติมาบ่บ่ลูกชอนทุกไงนั่งไปอ่อเสริมเชิงเตี้ยชอนสวรรค์บ่อ่ะเต้สามเชิงเหงคลายจากขนมโอ้เก็บแบบกันแม่ปะสวยจึงสร้างจึงวิลเคลียโอ้ยังไงเมื่อลีโอได้ไหมเอ้ยก็จะมีเชิญสถานเนี่ยต่อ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 มวยปีใบเปลวเลียเอายังเคลียดเคลียอยู่ให้เอาสไนเอ้ยเนี่ยมีอินอธิปุลคลังมะเล็งกีบไหมเบ่งดงปีรุดหมกจูบเคลียจูบนึตีนิงจิตนิงสตือมันจือคลุนอังจองเอาโอนรมงบจิตกำปุงนึกรอจุปรึกบ้องนึกโอนน้ำมีงเมหรือจองวังเบ่งดมบองเตหลุดโยบหนึ่งสนายปันเตบองมันแม่นโยลสบจองพดานสนายทำไมขนงแบ่งดงจังจูบขณีเลิกนิ่งแลงไปเตี๋ยเถยโอ้คุณโอ้คุณจราโอ้คุณเลยพี่สักสพีดาราจะเมื่อเด็ดตะการได้เยอะเลยต่อจมทานเชิงเวงปลูกตามไปประกอบขึ้นเชิงเสฮะย้ำเจอจัดบัตรจมเรียงเอออดัตตะการแต่ย้ำเชิงบัตรสมัยจ้านี่ย้ำกันดาราจะเรียงรูปย้ำพี่สักสพีไอ้เธอมากันนัดได้ถ้าเกิดจูจับปนักเกิดชี้เฉพาะสมัยเดียวไปสเพียพี่ไรกิปุ่ยไอ้เมียต่อปนได้ไหมบ้านมีเนี่ยโยชัดอดมีเนี่ยโยชัดเต้มีเนี่ยโยชัดบ้านปนังโยบ้านนี่จ้าบ้านนี่บ้านนี่อดเลยเรียนยมอดไอโยชัดบ้านนี่คือคนเรียนด่านยักษ์ปีบ้านโยชัดนะบ้านจ้าปนได้ไหมหายบ้านหายบ้านอ๋อมีเนี่ยโยชัดมีเนี่ยโยชัดบ้านเพลงยังจะเพลงบัดเพลงมีนะมีนะบอกพี่ยงมาทำบัดเพลงมวยปีใบอมตุงเนี่ยเองตาไอ้ทลายยังนาบามข้าทีสนายหาข้างกรุษาได้เตรดงสรายจงนายน้ำตรุงหนุ่มเบโดงปัญหาจันไกรบองมันย่อยจันไตรบอมพลอยเลือเตียงบอมเปียนพลึงสนายสระอำบานเปียงปวนเลือไทยตามิ้นกำปีไว้เนี่ยตีใบโจจเรกรมคันเพลงสนายสระอำบองประจำรอเรื่องประจันประกายบองรัดประกันเปียปนเพลงเปียสนยาบ้านออกคนจานอะไรเช่ดำใบไอ้ก้อนบรรจัยสมัติเพปิดมีเนี่ยสมนุนโปอาชีพบานบานปิดดามคือบัดแหน่ลูกใส่แหน่แปนรอนบาดเจ๊เด้บาดอาจจะรู้เจ๊มีบาดนักคลาเด้บาดบาดบาดสมพิจิตรนะมาคลีบาดเนี่ยนะบาดสมพิจิตรอย่างอ๋อผมเมื่อเติมสมเลอซีสมัยเย่บาดซีโบราณเชียงตาบานดำบันดำไปบอกชกส
มติงน้ำพายสมโตจ้าปทัวร์รำสมเลยในในบีกาเพย์บ่าสมโตบ่าตาบ่าบ่าบ่าตาบ่าสมมวยมวยนะโอ้นะบ่าปทอยในตองชองยิงติดเต๋อไอ้ละเมอมให้นะบ่าตาตาตากุมเพย์นะบ่าออกคนบ่าสมเชิงมวยปีเพย์บ้านสดำบนดำไปมองคลิเตอร์ปรงเปื้อกมใบไพ่พันลายนานสนาดาลอ่อนจนตะโปรดีวาอ่อนนังทอมเรียสามันออยรู้รอยบ้าออกคุณจานบ้าไปคะเนรีชีมันต่อติดทำไมคายปองให้เราพยายามมีซอกสพีมันต้องจะเจียดนานเลยเจอเลยเฮโรมันเนี่ยมันบอกบ้าจับกล้ามร้ายเนี่ยมันจองเอาคลายเจียดราแล้วไม่ก็มันคลายจะไปได้ลูกเอ้ยลูกเฮ้ยเรียงสวายจะงี้กายได้บ้างบ้าตักดอยงี้เต้บ้านเหียงสวายปันนี่ชอบบ้าร้ายลูก